나도 모르지. 난 점심 먹으러 온 거라서. 아, 게임을 하는 게임쇼니까. 자호! 탈락자다! 레이아는 떨어졌고 이 토비아스님이 결승전에 오릅니다! 이렇게 나온다. 너무 슬프다. 스왈도는 포크 싫어해요. 그 정도는 다 아는데. 당연히 절치는 무조건 딱 한 명뿐이지. 오예! 우리는 재료의 맛을 살리기 위해서 바나나와 케첩으로만 만들었어. 근데 다 먹었네. 우와! 건너다가 불에 탈 수도 있겠는데. 그럼 나도 무조건 건너갈 거야. 정신이 나가다니. 이건 참된 우정을 증명하는 일이라고. 넌 절치될 자격이. 이 그림의 제목은 두 번째 캔버스에 그린 파란색 물감통입니다. 첫 번째 그림은 엉망이었거든. 제가 그림을 좀 그리죠? 그러지 말고 이거나 먹어. 성적 스트레스를 없애는 데는 크로켓이 최고야. 토비아스, 너 에프레스를 못 봐서 속상하단 말이야.